好啦，好，差不多都画完了，那我们到这边来吧。OK，好，柏林，你先跟大家分享。要发表吗？这10分钟你听到什么？不是发表，我们分享而已。OK， 我刚才坐在这里嘛，想象我坐在纸中间，我的左前方是第一个出现的虫角，它真的来回走，然后风又吹了一下，然后又是台飞机，又飞到这，又飞到这，然后飞走，大概是这样子。好酷，好酷！金针菇可以感受到方向。对，这是我的，好梦幻。对，我有听到一些昆虫的声音，但是我觉得它们的声音是很清澈的，所以我用比较亮的颜色去表现。然后大家应该都有听到飞机的声音，从这边飞到那边去，对，一样。所以我也是这样子画。然后这边是柏林的位置，我有感受到一个光。很温暖，很温暖，就非常的温暖。对，这我的，你的，哇，这是你的，这是교수님教授， 这是我，비행기， 飞行器， bird， 鸟，你看听得出来是3只鸟，画的好棒哦。 여기는 이제 이끼 같은 걸 这 이렇게 是仙台，哇，这个很厉예술 害， 가신데요？ 很厉害，好漂亮，好漂亮。我们其实很少有时间静下来，好好听我们周遭的声音。这样子其实可以训练我们一些敏锐度，然后注意这个周遭的环境，这样子。对啊。刚刚的10分钟的确很像半小时，超过10分钟的感觉。觉得平常真的要好好的让自己慢一下，对，去感受一下。 오늘은 산림치유 박사님을 만나서 너무나 좋은 경험을 했던 것 같아요. 진짜 저희한테 정말 필요한 게 이러한 산림치유, 산림에서 얻을 수 있는, 자연에서 얻을 수 있는 힐링과 이 평온함과 치유로서 모든 스트레스를 이렇게 떨쳐낼 수 있고 다시 한번 자신을 리프레시할 수 있는 그런 시간이었던 것 같아서 저 개인적으로 너무너무 저도 좋았고 진짜 시간이 되면 저희 와이프 희원이랑 함께 이렇게 산림 치유를 위해서 같이 단둘이 한번 산을 걸어보고 싶다는 생각을 했습니다. Friday